สวัสดีจ้า ค่ะ ชัดเจนบ่จ้า ได้ยินบ่ ได้ครับ ชัดเจน จ้า จ้า เอา สิโค้งสุดท้ายติ จั่งใดมื้อนี้เฮาอะ โอ้ย โค้งสุดท้าย เอาไปรวยนำกันงวดนี้ เอาไปรวยนำกันแม่นบ่ เอาไปรวยนำกันงวดนี้ แสดงว่ามั่นใจแฮงงวดนี้ มั่นใจหลาย แม่น มั่นใจคักแล้วเนี่ย ล้วนๆ สูตรล้วนๆ ครับ โอเคจ้ะ โอเคจ้ะ ไปโค้งสุดท้ายโลดจ้ะ มื้อนี้ 14 แล้ว ก็เนาะ งวดนี่ก็เบิ่งเอาครับ งวดนี้จั่งใดก็คิดว่าเลขวิ่งก็น่าจะเข้า เลขรูดก็น่าจะบ่พลาดนะเนาะ จ้า งวดว่างหันก็ 87 78 เด้ จ้า บ่พลาดหรอกครับ ค่ะ งวดนี้ก็ยังเดินดีคือเก่า มั่นใจ ทางเซียนเพิ่นมั่นใจเนาะ จ้า โค้งสุดท้ายฟันให้แข็งๆ จ้า วิ่งบน บนจ้า วิ่งบนเนี่ย 3 ครับ 2 กับ 3 นั่นแหละ 2 กับ 3 แต่ว่าเน้น 3 เน้นไปที่ 3 เนาะ เก่าครับ ตัวรูดนี่ ฝากรูดไว้นำตัวหนึ่ง ฝากตัวรูดนี่คือรูด 5 ครับ รูด 5 จ้า รูด 5 ครับ จ้า จับคู่ 56 56 นี่แหละ ตัวนี้แหละ 56 นี่แหละ ค่ะ 76 76 86 86 96 96 ครับ สี่คู่ เน้นๆ ก็มี 56 กับ 76 จ้า 56 กับ 76 เด้อ เน้นๆ แต่ว่าผมเพิ่งเอาเลข 6 เป็นตัววิ่ง ก็เป็นตัวรูดเนาะ มันโดน 6 มีแต่ 6 ตัวนี้ มัก 6 คือมัก 5 ละงวดนี้ ต้องมัก 5 ครับ มัก 5 มักแฮงก็คือ 5 แม่น จ้า 5 มีโอกาสทั้งล่างทั้งบนครับ ค่ะ หลักร้อยครับ หลักร้อยจ้า 2 3 2 3 เน้นที่ 3 เน้นไปที่ 3 กันไปที่ 7 กับ 9 7 กับ 9 ตัวกันจ้า หลักร้อยงวดนี้คือสิบ่พลาดดอก ค่ะ เข้ามาสี่งวด แล้วมาผิดงวดหนึ่ง จ้า มาผิดงวด แต่งวดนี้คือสิเข้าต่อ จ้า มั่นใจ ค่ะ สามตัวครับ ค่ะ 356 356 376 376 386 386 คู่รองก็มี 256 256 286 276 เข้าแล้วครับ 286 276 จ้า ครับ นี่ตัวกันได้ตัวเน้นๆ ก็นี่ละ 356 376 386 นี่แหละ จ้า หลัก 3 เนาะ มั่นใจหลัก 3 มาหลักร้อย นี่อยากอีกตัวหนึ่ง มีตัวหนึ่งคือเลขเลี้ยงเนี่ย จ้า ไอ้ 756 เนี่ย ตัวเลี้ยงเนี่ยฮะ เพิ่มอีกตัวหนึ่งนะ 756 756 ย่านมันมาเลี้ยง เลขเลี้ยง ค่ะ ย่านมาเลี้ยง จ้า แต่ว่าบ่ได้เลี้ยงข้ามเส้น เลี้ยงไอ้แบบกลับนี่นะ ตัวกลับนะ มันหนา กลับบ่แน่ ค่ะ เอาเลขพิเศษครับ เลขพิเศษชุดหนึ่ง 36 เลขพิเศษชุดหนึ่ง 36 อันนี้พิเศษบนล่าง มีโอกาสไปบนไปล่างครับ อ๋อ ค่ะ มันมีที่มา ครับ ก็เลขชุดแรกผมนั่นแหละ จ้า แล้วทีนี้มาเฮ็ดเบิ่งเอา มันจะมีโอกาสไปล่างบ่ ก็เลยนั่นไว้ลองเบิ่ง จ้า เป็นเลขพิเศษไปบนล่างสินะ ตัวเดียวเอามาไปบนไปล่างได้สินะ จ้า ครับ ค่ะ สำหรับเลขล่างนะ สำหรับเลขล่างก็ตัวเก่าเนาะครับ ตัวเก่า จ้า วิ่ง 8 กับ 7 คือเก่า วิ่ง 8 จ้า ครับ 8 ตัวเดียวเลย 8 ตัวเดียวเลย คือฟันให้ 8 ครับ โอ้ ค่ะ 8 ตัวเดียวกับ 82 83 82 83 ครับ นี่ 52 53 52 53 ครับ เท่านั้นแหละครับ แค่นี้ ฝันที่แรกเห็นว่าก็ขอโทษนะที่ว่าคนได้ จ้ะ จับขี้เด็กน้อยนะ กลับแปลกว่าเป็นเลข 6 อะนะ ค่ะ เลข 6 อะนะ จ้ะ ตอนนั้นผมไม่มั่นใจตอนนั้นล่ะ เป็นเลข 6 อะนะ จ้ะ 6 แต่ว่าสิ 6 หยังไงติ ก็มันเป็นเลข 5 แล้ว ไอ้มันจับมันเป็นเลข 5 แล้วมั้งล่ะ จ้ะ เป็น 5 แล้วมั้งล่ะ จ้ะ เออ มันเป็นหายแล้ว มันก็เป็น 59 กับ 56 แค่นั้น 6 56 เท่านั้น เท่านั้นน่ะ จ้า เออ มันเป็นได้ส่ำนั้น จ้า แต่ที่มาเอามันก็เข้ากันเลข เข้ากันเลข จ้ะ มันตีเข้ากล้วยอยู่ของนะ จ้า มันเข้ากันเลขไอ้นี่พอดีสินะ จ้า เลขสูตรพอดี เออ โอ้ ค่ะ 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 แต่ว่าเลข ใช้ความว่าเพิ่นจะเอาโชคลาภมาให้ แม่นบ่ล่ะ แม่นจ้า โชคลาภมาให้งวดนี้ล่ะ เพิ่นเอาของเอาเงินใส่ให้น่ะ ใส่คอให้น่ะ แม่นจ้า งวดนี้ แต่ว่าก็อายุเพิ่นก็อย่าทิ้ง 50 เนาะ ก็อย่าทิ้งครับ 50 แต่ว่าเพิ่น ความฝันเพิ่นฝันต่องวดเนี่ย ไอ้กำขี้ จับขี้เด็กน้อยน่ะ จ้า น่าสนใจครับ เพราะเพิ่นน่าสนใจ จ้า ที่เห็นเป็นเลข 6 แล้วก็ อันนี้มันกลับเป็นหัว มัน 6 กับ 9 มันก็ตัวเดียวกันเนาะ แม่น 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 เลยเป็น 56 59 จ้า นั่นละ แต่ผมตีตัวเดียว 56 ใส่สูตรเลย จะกันกับเลขสูตรแล้วเนาะ 56 เนาะ สมพอมั่นใจเลข 5 กับเลข 6 นี่จังใดก็มาให้เห็นแท้ๆ ประมาณนั้นครับ ประมาณนั้น จ้า เลขแล่นก็อย่าทิ้งอย่าปาเด้อ เลขแล่นยังบ่หลุดเนาะ บ่หลุดหรอกครับ เลขแล่นมื้อนี้บ่หลุดคือเก่า จ้า คันผู้ใดบ่มักจับคู่ก็จอบซ้อมเลขแล่นเนาะ ครับ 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 อันนี้ก็ ประมาณนั้น ค่ะ โค้งสุดท้ายแล้วเนาะ นี่ก็วันที่ 14 แล้วเนาะ ครับผม แล้วไปก็ งวดนี้ มั่นใจฟันธงคือเลขบนครับ งวดนี้ จ้ะ มั่นใจฟันธงคือเลขบน มั่นใจบนคือเก่าเนาะ งวดว่าหันก็เข้าบน ครับ จ้า แม่น มั่นใจบนครับ มั่นใจบน ค่ะ ค่ะ ทั้งเพื่อนบ้านก็ยังมีเหมือนเดิมเนาะ ครับ มีเหมือนเดิมแหละครับ คือเก่าละ ค่ะ นี่ก็ ค่ะ จ้า ไปเบิ่งได้ครับ ไปเบิ่งได้ในช่องลัคกี้ช้างนั่นแหละ จ้ะ เขาอยู่ ลัคกี้ช้าง เขา 31 วันตรงๆ ค่ะ นั่นจ้ะ แต่ผู้ใดมักเพื่อนบ้านก็สามารถไปติดตามได้ที่ช่องลัคกี้ช้าง แล้วก็สามารถโทรไปได้ที่เบอร์โทร 0918902151 เหมือนเดิมเนาะ ครับ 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 คือเก่าครับ คือเก่า ค่ะ เหมือนเดิมจ้ะ เอาค่ะ ครับ โชคๆ หมานๆ งวดนี้ก็ได้เนาะจ้ะ ให้แตกตึมคือว่าหั่นเด้อ ครับ ค่ะ ครับ ค่ะ ขอบคุณค่ะ สวัสดีจ้า ครับ สวัสดีครับ สวัสดีครับ